현충일인 오늘 우산 챙겨 나오셔야겠습니다. 어제에 이어졌던 세찬비는 잦아들고 현재는 빗방울만 떨어지고 있습니다. 기압골의 영향으로 오늘 오전부터 늦은 오후 사이에 가끔씩 비가 내리는 곳이 있겠는데요. 이 비는 앞으로 10에서 30mm가량 더 내릴 것으로 보입니다. 비와 함께 바람도 강하게 불겠습니다. 울산에는 내일까지 순간풍속 시속 55km 안팎으로 바람이 강하게 불겠습니다. 시설물 관리와 안전사고에 각별히 유의하셔야겠습니다. 오늘은 기압골의 영향으로 전국 곳곳에 비 소식이 들어있습니다. 원활한 대기 확산과 강수의 영향으로 공기는 깨끗하겠습니다. 현재 기온 살펴보시면 16도에서 17도의 기온 분포로 시작하고 있습니다. 오늘 낮 기온은 포항이 20도, 경주와 울산 21도, 양산은 25도로 평년보다 1에서 5도가량 낮겠습니다. 울산 앞바다와 먼바다를 중심으로는 풍랑주의보가 발효 중이고요. 바다의 물결은 동해남부 먼바다에서 최고 5m까지 매우 거세게 일겠습니다. 모레까지 하늘은 흐리겠습니다. 이번 한 주 평년보다 낮은 기온으로 선선하니까요. 건강관리 잘 해주셔야겠습니다. 날씨였습니다.